ކުޑަކުޑަ ބްރޭކަކަށް ފަހުގަ، ތިލާވާގެ ރައުންޑްގެ ކިޔެވުމަށްފަހުގަ މިހާރު މި ފެށެނީ ތަފްސީރުގެ ހުށައެޅުން. ތަފްސީރު ހުށައެޅުމުގެ ބުރުގަ އެންމެ ފުރަތަމަ ހުށައަޅާދޭނީ ޒައިނަބް ބިންތު މުޙައްމަދު ޒާހިރު. މި ބުރުގަ ހުށައަޅާދޭއިރުގަ ކޮންމެ ކުއްޖަކަށް ލިބޭނީ 5 މިނެޓާ 7 މިނެޓާ ދޭތެރޭގެ ވަގުތެއް. މިކޮޅުން ސާމެން 5 މިނެޓު ވީމަ ބެލްއެއް ޖަހާލާން. އެއީ ތިކުދިން 5 މިނެޓު ވީކަން އަންގައިދޭން ޖަހާ ބެލްއެއް އިނގޭ. އެއަށްފަހުގަ 2 މިނެޓު ސާމެން ދޭނީ އިތުރަށް. އެ 2 މިނެޓު ތެރޭގަ ތިކުދިން ކުރުކޮށް ނިންމަންވާނެ. 7 މިނެޓު ވީމަ ސާމެން ޖަހާލާނެ ދެ ބެލް. އޭގެ ފަހުން ހުށައަޅާދޭ އެއްވެސް ހުށައެޅުމަކަށް މާކްސެއް އިތުރަކަށް ނުލިބޭނެ. އަދި އުންޏެއްވެސް ވަކި ނުވާނެ، އިތުރަކަށް ނުލިބޭނެ އިނގޭ. ސާފު ވެއްޖެ ދޯ ހުރިހާ ކުދިން؟ އޯކޭ. ފަށާނީ އިނގޭ. بسم الله، الحمد لله، والصلاة والسلام على رسول الله. އައްސަލާމު ޢަލައިކުމް. މަތިވެރި ކައުންސިލްގެ ހަވަނަ ރަންތާޖު މުބާރާތުގެ ތަފްސީރު ކުރުމުގެ ބައިގާ އަޅުގަނޑަށް ލިބިފާވަނީ މުޢައްވިޛަތާން. އެއީ ފަލަޤް ސޫރަތާއި ނާސް ސޫރަތް. މި ދެ ސޫރަތް ފެށިފާވަނީ ޤުލް އަޢޫޛުއިން. މި ދެ ސޫރަތަކީ ރައްކާތެރިކަމުގެ ގޮތުން ކިޔެވުމަށް ބާއްވާލެއްވުނު ދެ ސޫރަތް. މި ދެ ސޫރަތް ބާއްވާލެއްވުނީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާއަށް ހިޖުރަ ކުރެއްވުމަށް ފަހުގަ. އެހެންކަމުން މިއީ މަދަނީ ދެ ސޫރަތް. މި ދެ ސޫރަތަށް މުޢައްވިޛަތާން އޭ ކިޔުނީ، މި ދެ ސޫރަތަކީ ﷲ ގެ ޙަޟްރަތުން ރައްކާތެރިކަމަށް އެދި ކިޔެވުމުގެ ގޮތުން ބާއްވާލެއްވުނު ދެ ސޫރަތް ކަމުގަ ވާތީ. މި ސޫރަތް ބާއްވާލެއްވުނު ސަބަބާ މެދު އަސްބާބުން ނުޒޫލް ލިލް ވާޙިދީގާވޭ. އެއްދުވަހަކު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަފުޅު ލައްޕަވާފާ އޮންނަވަނިކޮށް، ދެ މަލާއިކަތުން އެކަލޭގެފާނުގެ އަރިހަށް އައި. އެއް މަލާއިކަތާ އެކަލޭގެފާނުގެ ބޯކޮޅުގާ އަދި އަނެއް މަލާއިކަތާ އެކަލޭގެފާނުގެ ފައިކޮޅުގާ ހުންނެވި. ބޯކޮޅުގާ ހުންނެވި މަލާއިކަތާ ފައިކޮޅުގާ ހުންނެވި މަލާއިކަތާއަށް ދެންނެވި. އެކަލޭގެފާނުގެ ޙާލުކޮޅަކީ ކޮބާ ހެއްޔޭ؟ ބޯކޮޅުގާ ހުންނެވި މަލާއިކަތާ ބުނި، ބަލިވެފައޭ. ދެންނެވިއޭ، ކޮންކަހަލަ ބައްޔެއް ހެއްޔޭ؟ ދެންނެވިއޭ، ސިޙުރޭ. ދެންނެވިއޭ، ސިޙުރު ހެދީ ކާކު ހެއްޔޭ؟ ދެންނެވިއޭ، ލަބީދު ބުނުލް އައުސަމްއޭ. ސިޙުރު ހެދީ ކޮން އެއްޗަކުން ހެއްޔޭ؟ ދެންނެވިއޭ، ފުނަލާއި ފުނަލުގެ ދަތްތަކުންނޭ. އެ ސިޙުރުގާ 11 ގޮށް ޖަހާފާ ހުރި. ދެން މުޢައްވިޛަތާނި ބާއްވާލެއްވުނު. ކޮންމެ އާޔަތެއް ކިޔަވާ ފަހަރަކު ގޮށެއް މުހާލައްވާ އެ ސިޙުރު ބާޠިލް ކުރެއްވި. މުޢައްވިޛަތާނި ބާއްވާލެއްވުނީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ސިޙުރު ޖެހިވަޑައިގަތުމުން އެ ސިޙުރުން ސަލާމަތްކޮށްދެއްވުމުގެ ބޭނުމުގަ. މި ސޫރަތުގެ މާތްކަމާ ބެހޭގޮތުން ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާގެ އަރިހުން އިމާމް މާލިކް ރިވާކުރައްވާފާވާ ގޮތުގަ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބައްޔެއް ވެއްޖެނަމަ، އެ ސޫރަތް ނަފްސަށް ކިޔަވާ ވިދާޅުވެ، އަދި ގަޔަށް ފުމެލައްވާ. އެކަލޭގެފާނުގެ ބަލި މާ ބޮޑުވެ، އަމިއްލަޔަށް ނުކިޔެވޭ ވަރު ވެއްޖެނަމަ، ތިމަން ކަމަނާ ކިޔަވާ ވިދާޅުވަން. އެއީ މުޢައްވިޛަތާނިގެ ބަރަކާތް ޙާޞިލް ކުރުމުގެ ގޮތުން. އަޅުގަނޑު ދެން މި ބަލާލަނީ މި ދެ ސޫރަތުގެ މާނަޔަށް. قُلْ أَعُوذُ بِرَبِّ الْفَلَقِ. ކަލޭގެފާނު ވިދާޅުވާށޭ، ފަތިހުގެ ރައްބުގެ ޙަޟްރަތުން ތިމަން ކަލޭގެފާނު ސަލާމަތާއި ރައްކާތެރިކަން ލިބިގަންނަމޭ. قُلْ أَعُوذُ بِرَبِّ النَّاسِ. ކަލޭގެފާނު ވިދާޅުވާށޭ، މީސްތަކުންގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތުން ރައްކާތެރިކަން ލިބިގަންނަމޭ. މި ދެ އާޔަތުގަ މިވާ އަޢޫޛު މި ބަހުގެ މާނަޔަކީ ރައްކާތެރިކަން ލިބިގަތުން. މި އާޔަތަށް ފަހު ބާއްވާލައްވާފައިވާ ދެން އިން ދެވަނަ އާޔަތުގަ މާތް ﷲ ވަނީ އެކަލާނގެއަށް ތަޢުރީފްކޮށް ބަސްވަޙީ ކުރައްވާފަ. ދެން މި ސޫރަތުގަ ބާކީ ހުރި އާޔަތްތަކުގަ ވަނީ ރައްކާތެރިކަން ލިބިގަންނަންވީ ތަކެތި ބަޔާން ކުރައްވާފަ. މިގޮތުން ފަލަޤް ސޫރަތުގެ ހަތަރުވަނަ އާޔަތާ ފަސްވަނަ އާޔަތުގަވޭ. ومن شر النفاثات في العقد. އަދި ގޮށްތަކަށް ފުމޭ މީހުންގެ ނުބައިކަމުން ވެސްމެ. ومن شر حاسد إذا حسد. އަދި ހަސަދަވެރިޔަކު ހަސަދަވެރިވެއްޖެ ހިނދު އޭނާގެ ނުބައިކަމުން ވެސްމެ. މިތާގަ މިވާ ގޮށްތަކަށް ފުމޭ މީހުންނަކީ ސިޙުރުވެރިން. ސޫރަތުން ނާސްގެ ހަތަރުވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާފަވޭ. من شر الوسواس الخناس. ފިލާހުރެ ވަސްވާސް ދޭ ޝައިޠާނާގެ ނުބައިކަމުންނޭ. މި އާޔަތުގަ މިވާ އަލް ޚަންނާސްގެ މާނަޔަކީ ނިވާވެ ހުރެ ފަހަތަށް ޖެހޭ މީހާ، ފަހަތަށް ޖެހޭ އެއްޗެއް. މީހަކު ﷲ ހަނދުމަކުރުމުން އެ ޝައިޠާނާ ނިވާވެ ފަހަތަށް ޖެހޭ. އަދި މީހަކު ﷲ ހަނދުމަ ނުކުރާނަމަ، އެ ޝައިޠާނާ ފާޅުވެ ވަސްވާސް ދޭ. އަޅުގަނޑު އެންމެ ފަހުކަމެއް ގޮތުގަ މި ބަލާލަނީ މި ސޫރަތުން ލިބޭ ފިލާވަޅުތަކަށް. ސިޙުރު، އެސްފިނާ އަދި ހަސަދައިގެ ފަރުވާއަކީ މުޢައްވިޛަތާނިކަން. ނިދުމުގެ ކުރިން ނުވަތަ ބައްޔެއް ބޮޑުވުމުން ރައްކާތެރިކަން ހޯދަން މި ދެ ސޫރަ ކިޔެވިދާނެކަން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ސިޙުރު ޖެހިވަޑައިގަތުމުން ފަރުވާއެއްގެ ގޮތުގަ ﷲ ބާއްވާލެއްވީ މުޢައްވިޛަތާނިކަން. ﷲގެ ޙަޟްރަތުން ރައްކާތެރިކަމަށް އެދުމުގެ މުހިއްމުކަން. އަޅުގަނޑު ނިންމާލަމުން ބުނެލާނީ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މުޢައްވިޛަތާނައިން ރައްކާތެރިކަން ހޯދި ފަދައިން، އަޅުގަނޑުމެން ވެސް މި ދެ ސޫރަތުން ރައްކާތެރިކަން ހޯދަމާ ހިނގާށޭ. އަދި މިކަމަކީ އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުތަކުގެ ތެރެއިންވާ ކަމެއް ކަމުގަ ލެއްވުމަށް އެދި ދުޢާކުރަމުން ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދެން ހުށަހަޅާދޭނީ މަރިޔަމް ނާއިޝާ މަންސޫރު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މިއުޅެނީ ސޫރަތުލް ފީލްއާ ބެހޭ ގޮތުން ތިޔަ ހުރިހާ ބޭފުޅުންނަށް މަޢުލޫމާތުކޮޅެއް ހިއްސާކޮށްލަން ވެގެން. މި ސޫރަތުގަ ހިމެނެނީ ފަސް އާޔަތް. ألم تر كيف فعل ربك بأصحاب الفيل. އެތުގެ އެކުވެރިންނާ މެދު ކަލޭގެފާނު ވެރިރަސްކަލާނގެ ކަންތައް ކުރެއްވި ގޮތް ކަލޭގެފާނަށް އެނގިވަޑާ ނުގަންނަވަންތޯއޭ؟ ألم يجعل كيدهم في تضليل. އެކަލާނގެ އެއުރެންގެ މަކަރާއި ހީލަތް ގެއްލުމެއްގެ ތެރޭގަ ނުލައްވަންތޯއޭ؟ وأرسل عليهم طيرا أبابيل. އަދި އެކަލާނގެ އެބައިމީހުންގެ މައްޗަށް ބައިބަޔަށް ދޫނިތަކެއް ފޮނުއްވިއޭ. ترميهم بحجارة من سجيل. ގާވެފައިވާ މަށީގެ ހިލަތަކެއް އެއުރެންނާ ދިމާލަށް އުކަތޭ. فجعلهم كعصف مأكول. ފަހެ ޖަނަވާރުން ކާފާ ހުރި ހުއިތަކެއް ފަދައިން އެކަލާނގެ އެއުރެން ލެއްވިއޭ. މި ސޫރަތަކީ މައްކީ ސޫރަތެއް. މައްކީ ސޫރަތަކީ ހިޖުރާގެ ކުރިން ބާވާލެއްވުނު ސޫރަތް. މިތަނުގަ މިބުނާ ހިޖުރާގެ ކުރިންނޭ މިބުނެވެނީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މައްކާއިން މަދީނާއަށް ހިޖުރަ ކުރުމުގެ ކުރިން ބާވާލެވުނު ސޫރަތަކަށް ވާތީ. ތިޔަ ހުރިހާ ބޭފުޅުންނަށް އެނގިލައްވާތޯ މި ސޫރަތް ބާވާލެވުނީ ކީއްވެގެންކަން؟ މި ސޫރަތް ބާވާލެއްވުން މައިގަނޑު ސަބަބަކީ، ފީލް ބާގާގެ އަހުލުވެރިން، ފީލް ބާގާގެ އަހުލުވެރިން ކަޢުބަތުﷲގެ ގެފުޅު ހަލާކޮށްލެވުމަށް އެއްތަކެއް އެއްކުރައްވާ، އެ އެއްތައް ހަލާކުވެގެން ދިޔަ ގޮތުގެ މައްޗަށް. އަދި މި ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރައިޝުންނަށް ދެއްވާފައިވާ ވަރަށް ބޮޑު ނިޢުމަތެއްގެ ވާހަކަވެސް ހިމެނޭ. ދެން އަޅުގަނޑު ތިޔަ ހުރިހާ ބޭފުޅުންނަށް މި ހާދިސާ ހިނގާދިޔަ ގޮތް ކިޔާލަދޭނަން. ފީލް ބާގާގެ އެންމެ ބޮޑެއް ކަމަށްވާ، ފީލް ބާގާގެ ބޮޑަކީ އަބްރަހަތުލް އަޝްރަމް ކިޔާ މީހެއް. އޭނާގެ އެންމެ ބޮޑު މަޤްޞަދަކީ، ޔަމަންގަ އޭނާ ހަދާފައިވާ ފައްޅިއަށް ޢަރަބީން ޙައްޖަށް ދިއުން. ނަމަވެސް، ޢަރަބީން ޙައްޖަށް ދިޔައީ ކަޢުބަތުﷲގެ ގެފުޅަށް. މިކަމާ ރުޅިއައިސްގެން މީނާ އެއްތަކެއް އެއްކުރި. އެއްތައް އެއްކުރީ ކަޢުބަތުﷲގެ ގެފުޅު ތަޅާލުމަށް. އެތުގެ ލަޝްކަރާގެން އޭނާ މައްކާޔަށް ދަތުރު ފެށި. މައްކާޔަށް އަރާހަމަވުން އެއްތަކެއް ކުރިއަކަށް ނުދިޔަ. ދެން ހަމަ އެވަގުތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަމުން އެވަގުތު އުޑުމަތިން ދޫނިތަކެއް، އަބާބީލް ކިޔާ ދޫނިތަކެއް ދިޔަ. ކޮންމެ ދޫންޏެއް ތިން ހިލަގަނޑު ހިފައިގެން ގޮސް އުކާ ހުރިހާ އެއްތަކެއް ނެތި ފަނާކޮށްލި. މިކަމުގެ، މި ހާދިސާގެ މައްޗަށް ފީލް ސޫރަތް ބާވާލެއްވުނީ. މި ސޫރަތުން އަޅުގަނޑުމެންނަށް އެންމެ ފާހަގަކޮށްލެވޭ އެއް ކަލިމަ އަޅުގަނޑު ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ކިޔާލަދޭނަން. طيرا أبابيل، މީ އަބާބީލް ކިޔާ ދޫނިތަކެއް. މި ދޫނިތައް ސިފަކުރާ އެކި ޢިލްމުވެރިން އެކި ގޮތްގޮތަށް ބުނެފައިވޭ، ވިދާޅުވެފައިވޭ. އެގޮތުން އިބުނު ހިޝާމް ވިދާޅުވި ގޮތުގަ އަބާބީލްއަކީ ޖަމާޢަތެއް ގޮތުގަ އާ ދޫނިތަކެއް. ނަމަވެސް، އިބުނު ޢައްބާސް ވިދާޅުވި ގޮތުގަ އެއީ އެއްދޫނި އަނެއްދޫންޏެއްގެ ފަހަތުން އާ ދޫނިތަކެއް. އިބުނު ޒައިދު ވިދާޅުވި ގޮތުގަ މި ދޫނިތަކަކީ ވަރަށް ތަފާތު ދޫނިތަކެއް. ނަމަވެސް، ޙަސަނުލް ބަޞަރީ ވިދާޅުވި ގޮތުގަ މި ދޫނިތަކަކީ ވަރަށް ބައިވަރު ދޫނިތަކެއް. މި ސޫރަތުން އަޅުގަނޑުމެންނަށް ދިރިއުޅުމުގަވެސް އެތަކެއް ފިލާވަޅުތަކެއް ލިބިގެންދޭ. އަދި މި ސޫރަތަކީ އެހާމެ މާތްވެސް ސޫރަތެއް. މި ސޫރަތުން އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ފިލާވަޅުތަކަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތާ ޖެހެންދެން ވެސް ކަޢުބަތުﷲގެ ގެފުޅު ރައްކާތެރި ކުރައްވާފައިވާ މިންވަރު. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޢަދާވަތްތެރިވާ، އަދި ދެކޮޅު ހަދާ ކޮންމެ މީހަކަށް ވޭންދެނިވި ޢަޛާބު ލިބޭނެކަން މި ސޫރަތުން ހާމަވެގެންދޭ. އަދި ބިންމަތީގަ ވާ އެންމެ މާތް މަތިވެރި ބިމަކީ މައްކާކަން މި ސޫރަތުން ވަރަށް ރަނގަޅަށް ހާމަވެގެންދޭ. ފީލް ސޫރަތުން ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަޢުލޫމާތުކޮޅެއް ލިބުނު ކަމުގެ އުއްމީދުގަ އަޅުގަނޑު ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް. ދެން ހުށަހަޅާނީ ޢާއިޝަތު އިބާނާ ޢަޤީލް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަލިފް އަލިފް މަތިވެރި ކައުންސިލް ހަވަނަ ރަންތާޖު ޤުރުއާން މުބާރާތުގެ ތަފްސީރު ހުށައެޅުމުގެ ބާގާ އަޅުގަޑަށް ލިބިފާވާ ސުވާލަކީ ޤަދްރު ސޫރަތް. މި ސޫރަތުގަ ފަސް އާޔަތް ހިމެނޭ. މީ މައްކީ ސޫރަތެއް. މި ސޫރަތަކީ ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ ވާހަކަ ކިޔާދެއްވާފައިވާ ސޫރަތެއް. އެންމެ ފުރަތަމަ އަޅުގަޑު މި ސޫރަތާ މި ސޫރަތުގެ މާނަ ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނަން. إنا أنزلناه في ليلة القدر. ހަމަކަށަވަރުން ތިމަންރަސްކަލާނގެ އެ ޤުރުއާން ބާވާލެއްވީ ލައިލަތުލް ޤަދްރި ވިލޭރޭގައި. وما أدراك ما ليلة القدر. އަދި އަދި ލައިލަތުލް ޤަދުރި ވިލޭރެއަކީ ކޮން ރެއެއްކަން ކަލޭގެފާނަށް އަންގައިދެނީ ކޮން އެއްޗެއްތޯއޭ؟ ليلة القدر خير من ألف شهر. ލައިލަތުލް ޤަދުރި ވިލޭރޭ 1000 މައްސަރަށްވުރެން ހެޔޮކަން ބޮޑޭ. تنزل الملائكة والروح فيها بإذن ربهم من كل أمر. މަލާއިކަތުންނާ ޖިބްރީލްގެފާނު އެބޭކަލުންގެ ވެރިރަސްކަލާނގެ އިޛްނަފުޅާއެކު ހުރިހާ އަމުރުފުޅަކާގެން އެރޭ ފައިބާ ވަޑައިގަންނަވާނެތެ. سلام هي حتى مطلع الفجر. އެއީ ފަޖުރުގެ އަލިކަން ފާޅުވެއްޖެއުމަށް ދާންދެން އަމާންކަމާ ސަލާމަތްކަން ލިބިގެންވާ ރެއެކޭ. މި ސޫރަތުގަ ވަރަށް ފާހަގަކޮށްލެވޭ ކަލިމައެއް ހިމެނޭ. ލައިލަތިލް ޤަދުރު. އޭގެ މާނަޔަކީ ލައިލަތުލް ޤަދުރި ވިލޭރޭ. ދެން އަޅުގަނޑު ހިއްސާކޮށްލާނީ މި ސޫރަތުގެ އަސްބާބުން ނުޒޫލް. ތިޔަ ބޭފުޅުންނަށް އެނގިލައްވާތޯ ލައިލަތުލް ޤަދުރި ވިލޭރޭ މިހާ މާތް ރެއަކަށްވީ ކީއްވެގެންތޯ؟ އެއީ މި އުއްމަތަށް ބާވާލެއްވި ރިސާލަތް ކަމުގައިވާ ކީރިތި ޤުރުއާން ބާވާލެއްވުނީ އެރޭގަ. ކީރިތި ޤުރުއާން ބާވާލެއްވުނީ ދެ ގޮތަކަށް. އެއީ ޖުމްލަކޮށާ ތަފްސީލުކޮށް. ޖުމްލަކޮށް ބާވާލެއްވުމުގެ މާނަޔަކީ ލައުޙުލް މަޙްފޫޡުން ބައިތުލް ޢިއްޒާއަށް ބާވާލެއްވި ބާވާލެއްވުން. މި ބާވާލެއްވުން ބާވާލެއްވުނީ ލައިލަތުލް ޤަދުރި ވިލޭރޭގަ. ދެން ބާވާލެއްވުނީ ވަކިވަކި އާޔަތްތައް. މީ ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ބާވާލެއްވި ބާވާލެއްވުން. މި ބާވާލެއްވުން ފުރިހަމަވެގެން ދިޔައީ 23 އަހަރު. ލައިލަތުލް ޤަދުރި ވިލޭރެއަކީ 1000 މައްސަރަށްވުރެން ހެޔޮކަން ބޮޑުވެގެންވާ ރެއެއް. އެރޭ ކުރާ އަޅުކަން 1000 މައްސަރަށްވުރެން ހެޔޮކަން ބޮޑު. ލައިލަތުލް ޤަދުރި ވިލޭރޭ ވަޙީގެ މަލާއިކަތާ ޖިބްރީލް ޢަލައިހިއްސަލާމްގެ އިތުރުން އިތުރު މަލާއިކަތް ބޭކަލުން ދުނިޔެއަށް ފައިބާ ވަޑައިގަންނަވާނެ. ލައިލަތުލް ޤަދުރި ވިލޭރެއަކީ ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ އޮނަހިރި ރޭތަކުގެ ރޭ. އެއަކީ 21، 23، 25، 27 ނުވަތަ 29. މިރެއަކީ ސީދާ ކޮން ރެއެއްކަން ކީރިތި ޤުރުއާނާ ރަސޫލާގެ ސުންނަތުން އެނގޭކަށް ނެތް. ލައިލަތުލް ޤަދުރި ވިލޭރޭގެ ޘަވާބާ ދަރުމަ ޙާޞިލް ކުރުމަށް ހުރިހާ އެންމެން ވެސް ގަދައަޅާ މަސައްކަތް ކުރަން ވާނެ. ކާމިޔާބީއަކީ މަސައްކަތްތެރިންގެ ޙައްޤެއް. ދެން އަޅުގަނޑު ބަލާލާނީ މި ސޫރަތުން ލިބޭ ފިލާވަޅުތަކަށް ނުވަތަ ޢިބުރަތްތަކަށް. މި ސޫރަތުން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފިލާވަޅުތައް ލިބޭ. މި ސޫރަތަކީ ވަރަށް މާތް ސޫރަތެއް. ލައިލަތުލް ޤަދުރި ވިލޭރެއަކީ 1000 މައްސަރަށްވުރެން ހެޔޮކަން ބޮޑުވެގެންވާ ރެއެއްކަން އަޅުގަނޑުމެންނަށް އެނގޭ. ވަޙީގެ މަލާއިކަތާ ޖިބްރީލް ޢަލައިހިއްސަލާމާ މަލާއިކަތް ބޭކަލުން ދުނިޔެއަށް ފައިބާ ވަޑައިގަންނަވާނެކަން އަޅުގަނޑުމެންނަށް އެނގޭ. އަދި ލައިލަތުލް ޤަދުރި ވިލޭރޭ ކީރިތި ޤުރުއާން ބާވާލެއްވި ކަން ވެސް އެނގިގެންދޭ. ކުރިއަށް ދެން މިއޮތީ ރަމަޟާން މަސް ކަމަށް ވުމުން، އަޅުގަނޑު ހުރިހާ އެންމެން ގާތުގަ ވެސް ބުނެލަން ބޭނުންވަނީ، ލައިލަތުލް ޤަދުރި ވިލޭރޭގެ ޘަވާބާ ދަރުމަ އެންމެ ފުރިހަމަ ގޮތުގަ ހިފަން ބޭނުން ނަމަ، ރަމަޟާން މަހުގެ އޮނަހިރި ރޭތަކުގެ ތެރެއިން އެރޭ ލިބޭތޯ ގަދައަޅާ މަސައްކަތް ކުރާށޭ. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަމުން ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދެން ހުށަހަޅާނީ އަލްޙާފިޡް އިބްރާހީމް މުތިޔާ މުޙައްމަދު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد وعلى آله وصحبه وسلم. السلام عليكم ورحمة الله وبركاته. އަލިފް އަލިފް މަތިވެރީ ކައުންސިލްގެ ހަވަނަ ރަންތާޖު ގުރުއާން މުބާރާތުގެ ތަފްސީރު ބާގަ މިރޭ އަޅުގަނޑު ހުށައަޅާދޭނީ ސޫރަތުލް އިޚްލާޞްގެ ތަފްސީރު. ފުރަތަމަ އަޅުގަނޑުމެން ހިނގާ ބަލާލަމާތޯ، ސޫރަތުލް އިޚްލާޞަކީ އެއީ ކޮން ސޫރަތެއްތޯ؟ ސޫރަތުލް އިޚްލާޞަކީ މައްކީ ސޫރަތެއް. މި ސޫރަތުގަ ހަތަރު އާޔަތެއްވޭ. މި ސޫރަތަކީ ކީރިތި ޤުރުއާނުގެ ކުރު ސޫރަތްތަކުގެ ތެރެއިން ހިމެނޭ ސޫރަތެއް. މި ސޫރަތް ބާވާލެއްވުނީ ސޫރަތުން ނާސިއަށްފަހު. މި ސޫރަތަކީ ކީރިތި ޤުރުއާނުގެ 112 ވަނަ ސޫރަތް. ދެން ހިނގާ ބަލާލަމާތޯ މި ސޫރަތް ބާވާލެވުނު ސަބަބާ ބެހޭގޮތުން. އުބައްޔު ބުން ކަޢުބްގެ ފަރާތުން އަލްއިމާމް އަޙްމަދު ރިވާކުރެއްވި، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް މުޝްރިކުން ދެންނެވި، އޭ މުޙައްމަދުގެފާނޭ، ތިބާގެ ކަލޭގެފާނުގެ ރައްބުގެ ނަސަބު އަހަރުމެންނަށް ބުނެދެއްވާށޭ. އެހިނދު ﷲ ސުބްޙާނަހު ވަތަޢާލާ އިޚްލާޞް ސޫރަތް ބާވާލެއްވި. قل هو الله أحد. ކަލޭގެފާނު ވިދާޅުވާށޭ، އެއީ އެއްކައުވަންތަ ﷲ އޭ. الله الصمد. އެކަލާނގެއީ އެންމެހާ ބޭނުންތަކެއްގާ ދަންނަވާ، އަދި އެކަންކަން ފުއްދަވާ ދެއްވާ ﷲ އޭ. މި އާޔަތުގަ އެބުނާ އައްޞަމަދު، މި ކަލިމާގެ މާނަޔަށް ބަލާލާއިރު، އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، އިންސާނުންނާ ޚަލްޤުތަކުގެ ޙާޖަތްތައް އާ ބޭނުންތައް ހިފާގެންދާ ފަރާތެއް، އެންމެހާ ޚަލްޤުތަކުގެ ބޭނުންތައް ފުއްދާދެވޭނެ ފަރާތެއް. لم يلد ولم يولد. އެކަލާނގެއަށް އެއްވެސް ދަރިއެއް ނުވަތަ ދަރިކަނބަލެއްވިޔަސް ނުވޭ. އަދި އެކަލާނގެއީ އެއްވެސް މީހެއްގެ ދަރިއެއް ނޫނޭ. ولم يكن له كفوا أحد. އަދި އެކަލާނގެއަށް ކުފޫ ހަމަވާ، މާނައީ އެއްވެސް ނަޒަރަކުން، އެއްވެސް ނަޒަރަކުން އެކަލާނގެއަށް އެއްވަރު ވެވޭނެ ހަމަ އެކަކުވެސް ނޫން. އެއްވެސް ފަރާތެއް ނުވޭ. މި ސޫރަތް ފައްޓަވާފަވަނީ ﷲ ސުބްޙާނަހު ވަތަޢާލާއީ އެއްކައުވަންތަ އިލާހެއްކަން ބަޔާން ކުރައްވަމުން. އެކަލާނގެ އުލޫހިއްޔަތާ، ރުބޫބިއްޔަތާ، އިސްމުފުޅުތަކާ، ސިފަފުޅުތަކާ، ކުރައްވާ ކަންތައްތަކާ، އަދި މިނޫންވެސް ހުރިހާ ކަމެއްގަ. މި ސޫރަތަކީ އެހާމެ މާތް ސޫރަތެއް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވޭ، ތިޔަބައިމީހުންގެ ތެރޭ މީހަކު ރޭގަނޑު ޤުރްއާނުގެ ތިންބައިކުޅަ އެއްބައި ކިޔަން ކުޅަދާނަވެގެން ނުވޭތޯ؟ ޞަޙާބީން އެއީ ދަތިކަމަކަށް ވުމުން ވިދާޅުވި، އެކަން ކުރާނީ ކިހިނެއް ހެއްޔޭ؟ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، الله الواحد الصمد، އެއީ ޤުރްއާނުގެ ތިންބައިކުޅަ އެއްބައި. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ޤުރުއާނުގެ އެންމެ އަކުރެއް ކިޔާފި ކަމުގަ ވާނަމަ، އެންމެ އަކުރެއް ކިޔަވާފި ކަމުގަ ވާނަމަ، 10 ޘަވާބު ލިބޭ ވާހަކަ. އިޚްލާޞް ސޫރަތަކީ ކީރިތި ޤުރުއާނުގެ ތިންބައިކުޅަ އެއްބައި ވުމުން، މި ސޫރަތް ކިޔަވާފި ކަމުގަ ވާނަމަ، ޤުރުއާން އެއްކޮށް ކިޔުމެކޭ އެއްފަދަވެގެންވޭ. އެހެންކަމުން، އިޚްލާޞް ސޫރަތް ތިން ފަހަރު ކިޔަވާފި ކަމުގަ ވާނަމަ، އެ ލިބުނީ ގާތްގަނޑަކަށް 3 މިލިއަނަށްވުރެން ގިނަ ޘަވާބު. އައްލާހު އަކްބަރު. އަޅުގަނޑުމެންނަށް މި ސޫރަތުން ވަރަށް ގިނަ ފިލާވަޅުތަކާ ޢިބުރަތްތަކެއް ލިބިގެންދޭ. ﷲ ސުބްޙާނަހު ވަތަޢާލާއީ ހަމަ އެންމެ އިލާހެއްކަން، އެކަލާނގެއާ އެއްވަރު ވެވޭނެ ހަމަ އެއްވެސް ފަރާތެއް ނެތްކަން. ސޫރަތުލް އިޚްލާޞަކީ ޤުރުއާނުގެ ތިންބައިކޮށްފަ އެއްބައިކަން. ސޫރަތުލް އިޚްލާޞް ތިން ފަހަރު ކިޔަވާފި ކަމުގަ ވާނަމަ، ކީރިތި ޤުރުއާން އެއްކޮށް ކިޔުމެކޭ އެއްފަދަވެގެންވޭ. އަދި ހުރިހާ ޚަލްޤުތަކުންނާ އިންސާނުންގެ ބޭނުންތައް ފުއްދަވާ ދެވޭނީ ހަމައެކަނި ﷲއަށްކަން. އަޅުގަނޑު ނިންމާލަމުން ވެސް ބުނެލަން އޮތީ މި ސޫރަތް ގިނަގިނައިން ކިޔަވާށޭ. މި ސޫރަތް ސަވާބާ ދަރުމައަށް އެދި ގިނަގިނައިން ކިޔަވާށޭ. وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته. ދެން ހުށަހަޅާނީ ނާއިމް ބިން ނާހިދު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. ތިޔަ ހުރިހާ ބޭފުޅުންނަށް އެނގިލައްވާތޯ، އިސްލާމް ދީނުގެ ކުރީކޮޅުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިސްލާމް ދީން ފެތުރުމަށްޓަކާ ކުރެއްވި ބުރަ މަސައްކަތުގަ ތަފާތު ގޮންޖެހުންތަކާ ކުރިމަތިލާން ޖެހިވަޑައިގެންކަން. އެ ތަފާތު ގޮންޖެހުންތަކާ ކުރިމަތިލާން ޖެހުނު ކަމުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެންމެ ބޮޑު ޢަދުއްވެއް ކަމުގަވީ އެކަލޭގެފާނުގެ ބޮޑުބޭބެ ކަމުގަވާ އަބޫ ލަހަބް. އަބޫ ލަހަބާ އޭނާގެ އަނބިކަނބަލުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އުނދަގޫކޮށް ފުރައްސާރަކޮށް ހެދި. މީގެ އެތައް ހާދިސާތަކަކަށްފަހު އަބޫ ލަހަބަކީ ނަރަކަވަންތަވެރިއެއްކަމަށް ކަނޑައެޅިގެން ދިޔަ. އާދެ، އަޅުގަނޑު މިރޭ ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ވާހަކަ ދައްކާލަން މި އުޅެނީ، ބުނެލަން، ވާހަކަ ދައްކާލަން މި އުޅެނީ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފުރައްސާރަކޮށް އުނދަގޫ ކުރުމުގެ ސަބަބުން އެމީހަކަށް އާޚިރަތާ ޖެހެންދެން އެމީހަކަށް ލަޢުނަތް ލެއްވިގެންވާ އަބޫ ލަހަބްގެ ވާހަކަ އައިސްފައިވާ ސޫރަތް. އާދެ، ސޫރަތުލް މަސަދުގެ ތަފްސީރަށް. ސޫރަތުލް މަސަދަކީ މައްކީ ސޫރަތެއް. އެ ސޫރަތުގަ ވަނީ ފަސް އާޔަތް. މި ސޫރަތް ފެށިފައިވަނީ އަބޫ ލަހަބްގެ މައްޗަށް ކުރެވިފައިވާ ބަދުދުޢާގެ ބަސްފުޅަކުން. އަދި މި ސޫރަތުގަ ލަފްޒުލް ޖަލާލް ﷲ އެންމެ ފަހަރަކުވެސް އައިސްފަ ނުވޭ. ދެން އަޅުގަނޑު މި ސޫރަތް ބާވާލެވުނު ސަބަބަށް ބަލާލާނަން. އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހު އިމާމް ބުޚާރީ ރިވާކުރައްވާފައިވޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަތުޙާއަށް ނުކުމެވަޑައިގެން ޤުރައިޝުންނަށް ގޮވާލެއްވި. ތިޔަބައިމީހުންގެ ގާތަށް ޢަދުއްވުންތަކެއް އަންނަ ކަމުގެ ޚަބަރު ތިމަންކަލޭގެފާނު ދެއްވައިފިނަމަ، ތިޔަބައިމީހުން އެކަން ތެދުކޮށް ގަބޫލު ކުރާނަންހޭ؟ ޤުރައިޝުން ބުނި. އާދޭހޭ، ތެދުކޮށް ގަބޫލު ކުރާނަމޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. ތިމަންކަލޭގެފާނީ ތިޔަބައިމީހުންގެ ގާތަށް ފޮނުވުނު އިންޒާރު ކުރެވުނި ރަސޫލަކީމޭ. އެވަގުތު އަބޫ ލަހަބު ބުންޏޭ، ތިމަންމެން އެއްކުރީ މިކަމަށް ހެއްޔޭ؟ ކަލޭގެފާނަށް ހަލާކު ހުއްޓޭ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަސަދު ސޫރަތް ބާވާލައްވާ އަބޫ ލަހަބަށް ހުރި ޢަޒާބާ ހަލާކުގެ ވާހަކަ ބަޔާން ކުރެއްވި. تبت يدا أبي لهب وتب. އަބޫ ލަހަބުގެ ދެއަތް ގެއްލި ހަލާކުވެއްޖެ. އޭނާވެސް ގެއްލި ހަލާކުވެއްޖެ. ما أغنى عنه ماله وما كسب. އޭނާގެ މުދަލާ އޭނާ ހޯދާފައިވާ ތަކެތި އޭނާއަކަށް އެއްވެސް ކަމެއް ފުއްދައެއް ނުދިނޭ. سيصلى نارا ذات لهب. ހުޅުގަނޑުގެ ވެރި ނަރަކަޔަށް ނިކަން ހުރެ އޭނާ ވަންނާނެތޭ. وامرأته حمالة الحطب. އަދި ދަރު އުފުލަމުން ހިނގާ، މާނައީ ދެބައުޑުވަމުން ހިނގާ އަނބިކަނބަލޭގެސްމެ. في جيدها حبل من مسد. ކިފުޅިން ހެދިފައިވާ ވަލެއް އެކަނބުލޭގެ ކަރުގަ ވޭ. حبل من مسد. މީގެ މާނައަށް ބަލާލާއިރު އެއީ ކިފުޅިން ހެދިފައިވާ ވާފަށް. ފަތުޙުލް ޤަދީރުގައި ވޭ. ފަތުޙުލް ޤަދީރުގަ ވޭ. އެއީ އުއްމު ޖަމީލް ދުނިޔޭގަ އުޅުނުއިރު އޭނާ ކަރުގަ އޮތް ހާރުފަށެއް. އޭނާ ލާތާ ޢުއްޒާ ގަންދީ ހުވާކޮށްފާ ބުނީ، އެ ހާރު ހަރަދުކުރާނީ މުޙައްމަދުގެފާނަށް ޢަދާވާތްތެރިވުމުގެ ގޮތުން. ދެން ފަހެ، އެ ހާރު ޤިޔާމަތްދުވަހު އޭނާގެ އަލިފާނުގެ ހާރަކަށް ބަދަލުވެ، އޭނާގެ ކަރުގަ އެޅުވޭނެތެ. މި ސޫރަތުން ލިބޭ ފިލާވަޅުތަކަށް އަޅުގަނޑު ދެން ބަލާލާނަން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ރަސޫލުކަމުގެ ތެދުވެރިކަން ވަރަށް ބޮޑަށް ހާމަވެގެންދޭ. އެއީ، އުއްމު ޖަމީލާ އަބޫ ލަހަބު ނަރަކަޔަށް ވަންނާނެ ކަމުގެ ހަބަރު ޤުރުއާނުގަ އައިސްފާ އޮއްވާ، އެމީހުން ޤުރުއާނަށް ގޮންޖަހާލުމުގެ ގޮތުން އިސްލާމްވީ ނަމަ، އެމީހުން ނަރަކައިން ސަލާމަތުގެ ފުރުޞަތު އެމީހުންނަށް އޮތް. ނަމަވެސް، އެމީހުން މަރުވެގެން ދިޔައީ ހަމަ ކާފިރުކަން މަތީގަ. މި ސޫރަތުން ލިބޭ ފިލާވަޅުތަކަށް ބަލާލިޔަސް ހަމަ މިކަން އެނގެންދޭ. ހަސަދަވެރިންނަށް ކާމިޔާބެއް ނުވާނެކަން ވެސް މި ސޫރަތުން މިކަމުން އެނގެންދޭ. މާތް ﷲ އަށް ކާފިރުވެއްޖެ ނަމަ، އެމީހެއްގެ މުދަލާ ދަރިންނެއް ތިއްބަސް، ކިތަންމެ ގިނަޔަކުން ހުއްޓަސް، އެ މުދަލަކާ ދަރިންނެއް ނަރަކައިން ސަލާމަތެއް ނުކޮށްދެވޭނެކަން ވެސް މިކަމުން އެނގެންދޭ. މި ސޫރަތުން އެނގެންދިޔައީ ބޮޑާކަމާ، ކިބުރުވެރިކަމާ، ގޮތްދޫނުކުރުމުގެ ސިފަޔަކީ ދުނިޔޭގާވެސް އަދި އާޚިރަތުގާވެސް އޭގެ ހިތި ނަތީޖާ ފެންނާނެ ފަދަ ސިފައެއްކަން. އަޅުގަނޑު ނިންމާލަމުން ވެސް ބުނެލާނީ، އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ބުނެލަން ބޭނުންވާ ބަސްފުޅަކީ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ކިޔަމަންވުމަށާ، އެކަލޭގެފާނުގެ ނަންފުޅު މަތިވެރިކުރުމަށޭ. وآخر دعوانا أن الحمد لله رب العالمين. آمين. شكرا. މިހާ ހިސާބުން މި މުބާރާތުގެ ބައިވެރިންގެ ހުށަހަޅައިދިނުންތައް ޤުރުއާން ކިޔެވުމާ، ތަފްސީރާ، ޙިފްޒާ ހުރިހާ ބައިތަކެއް ކިޔަވާ ނިމި ހުށަހަޅައިދީ ނިމިފަ މިވަނީ. ކުޑައިރުކޮޅެއްގެ ތެރޭގަ ސާމެންގެ ފަރާތުން ނަތީޖާތައް ނިންމާލާ، ކައުންސިލަށް ހަވާލު ކުރެވޭނެ. މި ހިސާބުން ކައުންސިލަށް ކުރިއަށް ގެންދިއުމަށް ދަންނަވަން.